สวัสดีค่ะ สวัสดีจ้า สวัสดีจ้า ดำเนินรายการช่องยายสิงกินแซ่บ ดำเนินรายการด้วยน้องส้ม มีเมนูก็คือ มื้อนี้เมี่ยงนะจ้า เมี่ยง เมี่ยง หอย หอยแครงกับหอยคาง แล้วก็เส้นขนมจีน เส้นขนมจีน เหนียวนุ่มไม่อืด แล้วก็น้ำจิ้ม น้ำจิ้มถั่ว แม่ แล้วก็น้ำจิ้มซีฟู้ด แล้วก็ผัก เฮ็ดเป็นสองอย่าง แล้วแต่ไผสิมากินแบบซีฟู้ดหรือว่ากินแบบตำถั่ว นี่กับผัก ผักเมี่ยง ผักแกล้ม ผักชีจีน ผักกาดขาว กินแซ่บนำกันเด้อค่ะเด้อ มาเด้อจ้ะ มากินข้าวกับน้องส้ม มาเด้อจ้ะเด้อ มากินข้าวกับยายสิงกินแซ่บเด้อ เด้อค่ะเด้อ กินแซ่บมันกิน เอาแกงหอยก่อน บอกว่าได้ยินเสียงจังเป็นมูล มื้อนี้มีสามคนเนี่ย เพราะว่าสองขาวัวน่ะไปหาปลา รจนาอยู่บ้าน ขาวัวไปหาปลา รจนาอยู่บ้าน มีตู้โดนแค่ให้ เอ้ย เผ็ดแต่ว่าเรายืน นี่แบบนี้ก็มี แค่นี้ตัว หอยคางตัวนี้ยังตัวใหญ่ โอ๊ย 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 อย่าใส่หลาย ใส่หน่อยเอา หอยแครง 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 หอยแครงจะจะคล้ายๆ คือจังกับอันหยังเกาะ กับหยัง คล้ายๆ คือจังที่เขาใส่หนู หยังวะ เอ๊ะ มื้อนี้กินเหลืองอยู่ค่ะ เพราะว่ายายไปประชุมห้องกะมา เพราะว่าเขาเป็นเหมือนประชุมประจำเดือน ประชุมแบบพยาบาลห้องกะมาเมื่อกี้นี่ นี่ก็ค่ำแหน่จักหน่อย เบิ่งเด้อ นี่หวานหมูละมื้อนี้ไปแย่งกินแค่สามคน ถามว่าบ่อยู่ เบิ่งเด้อ เบิ่งเด้อ น้องส้มจะกินข้าว นี่ก็เปลี่ยนเป็นอาหารทะเล เมี่ยงอาหารทะเล น้องส้มจะกินข้าวโอ๊ะโอ๊ะ เนี่ยนาเบิ่งหน้าบ่อยู่ กินได้แท้ละ คำโอโอะติ คำโอโอะก็คือคำใหญ่ๆ คือมันแตก มันบอกว่าหอย ต้องทุบแตก เก็บบ่ได้ก็ย่านที่ทุบมันแตก หอยนี่เขาต้องย่านหอยคางนี่ มันหวงมันเลยแกะบ่ออก เขาต้องเป็นบอกหอยย่านหอยคาง น้องส้มเป็นผู้ว่าเส้นขนมจีน แซ่บ เหนียวนุ่ม บ่แข็ง มา ใส่ตัวเอง ใส่ไว้ ใส่ข้าง แน่ใจก็ว่าบ่เอากากมันใส่น้ำ น้ำหน่อยวิตามิน ว่ามันตู้ยำเดียวเตะกับโคเลยล่ะ กินข้าวหรือยัง มา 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 นี่แนว โอ้ อร่อย น่าอร่อยเนาะ คุณจาน สวัสดีก่อน บ่ สวัสดีจ้า ตอนนี้พี่สาวคนกับอันคนร่อง คนมาจากจุ้งคือกันกับยายตรงนั้น เขาก็มาฮอด แล้วข้าติดอันรถติดไฟแดง เขาก็มาฮอด ติดไฟแดงจังซี่แม่ แม่ เอ้ย แม่ว่าซั่นนะ แม่กับแม่นั่นแหละ แม่กับแม่ ต่อป้ากับแม่นั่นแหละ นี่บอกพนันรจนา โอ้ย ถ้าเงาะไปอยู่ ถ้าเงาะไปหาปลา รจนาอยู่บ้านมันบาป บาปหมู่รจนาแล้ว บ่ได้กินนำรจนาแล้ว ถ้าเงาะ ป้า ป้า ตกกล้อง ยับเขาอีก ต้องยับเขาสิลูก มา ต้มข้าวอยู่สี่คนเนาะ อีกสองคนบ่อยู่ หวาน เด็ดโดน โอ้ย กินสองแบบ เผ็ดเลย เผ็ดเลยบ่ น้ำเดียว โอ้ย น้ำส้มเผ็ดเลย น้ำส้มเผ็ดเลย แม่ล่ะอยากฮู้เป็นหยังเขา น้องส้มลวกเส้นเองเลยแม่นบ่ นิ่ม นุ่ม อร่อย แซ่บ แซ่บ สุดยอด เยี่ยม เยี่ยม เยี่ยมตายแล้ว บ่ได้หมายถึงคน บ่ แม่น้องหัวดู มันหมูน้องอะ มันเป็นดอกใหญ่จังนี่ เห็นบ่ เออ โอ้ย นี่นะหอยมันน้อยๆ เนาะ ได้น้อยๆ ก็แพงเด้อพี่น้อง หอยแครงก็ได้น้อยๆ หลายแพงแพง ทั้ง แม่ฮู้ว่าทั้งหมดรวมกันจักบาท หอยคางกับหอยแครง 210 กว่า หวังว่าสิถือกันหน่อยก็ได้ บ่ถือส่ำนี้ หอยคางก็น้อยๆ หนึ่ง เอาไป เอาโลหนึ่ง เอาอย่างละโล ทำไมเอาเขานำวะ เป็น หอยคางกับนี่ดิ หอยคางกับหวานนี่ บอกก็ถามผู้ชม เป็นยังบ่ต้องกินอยู่ ได้ก็อยู่ลูก บ่กินอยู่ เอาเผ็ด เผ็ดหยัง โตนกินได้ น่าจะโตน โตนกิน มื้ออื่นวันแม่ อัน มีพวงมาลัย สิไปเอาอันนั้น ในบ้าน เอาหยัง ไปเอาต้นดอกดาวเรืองอยู่หน้าลุงพิมพ์ เอามาปลูก เอามาปลูกใส่ถุงดำ ของหลานก็มี เบี้ยคานี่ล่ะเพิ่นว่า เฮ็ดไว้จะไปอันคุณนะ ลุงเพิ่ม เพิ่มนะ เอาไปเพิ่ม พวกหลานก็ได้ปลูกคือกัน พวกหลานก็ปลูกสิ ลวกสิ ลวกตรงนี้มันถึงอ่อนนิ่มเนาะ ลวกไม่แห้งแล้วมันแข็ง แม่ วันนี้ไม่อยากหอย ปลาทูไว้วันนี้ เนี่ยมัน โตได้กินอันเร็วเลยเด้อ ลำปอกบ่ทันเด้ แต่บ่เอา บ่มา มันคือลำไส้มัน โอ้ เดี๋ยวกิน แม่เอาผักมาให้แม่ลาบ่ถึง หนอนกินอะไร อะไรเอ่ย โอ๊ย เห็นบอกตัวมันก็มาหาลาไปนะ ตัวมันนี่ก็ ไม่อยู่นำเป็นปลาไม่อยู่คน หยาดยายแวะยังไงมันดู ถามตัวแวะยังไงมัน คุยมากดีจังมาแล้ว เอาอันผสมแล้วข้าวเดียวเลย แค่มาปลูกดอกไม้ดาวเรืองส่ำนั้นนะ หอยหยังคือแปลกๆ บ่ะ เอากะทุบเอานะโต บ่ มันแกะบ่ได้ หอยอันนี้ หอยคาง โอ้ ได้ทุบ เอาแม่น หอยแครงมันยังแกะง่าย โอ๊ย หอยคางแกะยาก หอยคางมันก็กินหอยแครงอยู่ตัว มื้อนี้เบิ่งละครเขายังม่วนเลย มันอยู่ไหน อยู่โรงเรียนตัวน่ะ เท่าไหร่เลย ยังยัง เขาก็ร้อยขาแม่บ่ บ่ เท่าไหร่เลย อ้าย ม.3 โอ้ อ้าย ม.3 บ่ เรื่องพระพูดห้อง หลานบ่ฮู้คือกันว่าเรื่องหยัง เวลาลูกไปแต่งหน้าแต่งผม ตี 2 กว่าบ่ ป๊าด 45 มื้อนี้กลับมาหิวน้ำ พวกแต่งหน้าแต่งผมไปแต่งนำอันช่างอ้อยหลายบ่ เอาละ เบิดเลย บ่ เจ้าของ ว่ากัน วันเจ้าของ ห้องเดียว เจ้าของล่ะ เอ้ย สามห้อง อ้ายก็ได้ฟ้อนอยู่ห้องทับสอง อ้ายไม่ก็ได้ พวกอ้าย ป.6 ก็ได้ นี่ว่าเลย ดีไปอัดเอาน้องผม ว่าบ่ได้อัดเอาซ้ำ มาบ่ทันส่งของ นี่มาบ่ทัน เสียดาย ไปฮอดโรงเรียนหลานลงจากเวทีพอดี เลยบ่ได้ถ่ายเอาซ้ำ บอกแล้ว ต้องให้ไปส่งของแต่เช้า เนี่ย มันต้อง ที่ยังเปิดไปส่งให้เรา ที่ต้องเปิด คู่กัน ข้างหน้าคือขี่รถเร็วแท้ มันขับรถเร็วเนาะ หอยอีหยังตัวเขาเปียกขาว หอยเบี้ย หอยเบี้ยเขาเก็บมาขาย มันเป็นน้ำมันพี่น้องเอ้ย อู้ หอยแครงตัวนี้ก็ยังงามเลย ผู้ใดพาปลูกอันดอกดาวเรืองบ่ ป๊าด คำบักใหญ่ พี่คำใหญ่หลายลูก มีขนาดเป็นคำโอะโอะ ใส่ให้ ใส่หอยสองตัว กำลังสิว่าใส่ให้ มันจะลงปากบ่ลูก ฮะ จะลงปากบ่ มึงเด้อด่านน้องสมเที่ยงโอะโอะให้เบิ่ง สมบ่ล่ะลูก เฮ็ดดีๆ คือเบิ่งแม่ เบิ่งแม่ โอ้โห เนี่ยหนาหนาบ่อยู่ เผ็ด โอ้ย แต่คำใหญ่เสียงบอกก็บ่ได้ ค่ะ เออ เออ พวกเจ้าก็มาประชุมบ่ มา อุ้ย มา ถามพ่อ มาแบบข้าว เจ้าของเปิดประตูว่า ไปประชุม บ่หัน โอ้ ไปม่วน ให้ไปเฮ็ดงาน ไปงานทักมาให้ว่า เพิ่นได้ไปอยู่แล้ว กินเหล้ามันก็มาเนาะ หันนะ แม่น กินเหล้าอยู่หม่องมันก็มา เขาเลี้ยง แล้วมีสปอนเซอร์เป็นขวดพลาสติกให้นำแม่นบ่ อิหยังคือ แม่นบ่ เพราะว่าหมู่หลาเอาไป คนออก ที่หลายที่ไหนก็เสียที่นั่น เราจะพาเมียไปเรื่อยๆ ฮะ สามตัวก่อน พวกนั้นเลยว่าได้กินเนาะ มันก็เอาไปนั่งอยู่อะ เอาเขาไปนะ บอกมาแจ้ง ไปตลาดเขาห้ามยังไม่ไปในเมืองเลย ในเมืองยังสิมีของกินเลย มากินก๋วยเตี๋ยวร้านน้าแม่น่ะ เส้นหน่อยๆ เส้นหน่อยๆ แจ๊บแจ๊บ มันมีรสชาติใส่อีก เอา เอามารสชาติใส่อีกบัดนี้ ผมคือหยังคือแจ้งมากให้ขาดแต่เจ้ากลุ่ม เจ้ากลุ่ม เจ้ากลุ่มเนี่ย ก็คนแก่มาตัว มันแข็งอยู่ มันหลาย กินไปกินมาก็เผ็ดเนาะ นั่นแหละ เออ กินเนี่ยก็บ่เผ็ดเด้ โอ้ย พี่น้องเอ้ย เอามันต้มขึ้นมานี่ใช่ปะ ต้มเนื้อใหญ่ ต้มดอกไม้เนี่ย มันไม่แกงหรือวะ อย่างนอก โอเค เอาลูกตาหน้าไหมโต ตาหน้าเมื่อไหร่โตลูกเดียว ยุ่งแล้วบัดเนี้ย โอ้ย ขอลาหายใจเล็กน้อยเถอะ หายใจจะปวดเยี่ยว เอา เป็นห้องไหนว่ามี ห้องไหนข้างอีปี เฮ็ด เฮ็ดแห้งบ่ โอ้ย แต่ที่ตรงมันไม่หน่อยเนาะ คันใหญ่เบ้อเร่อส่ำเนี่ย กะจานซ้ำนี่ แซ่บ ไส้ แซ่บ คำใหญ่ๆ เผ็ด แซ่บๆ คำใหญ่ๆ นี่บอกให้หลานกินบ่ คำใหญ่ๆ โอ้ย โอ๊ะ โอ๊ะ คำโอ๊ะ โอ๊ะเลย นี่คำโอ๊ะ โอ๊ะหลาย หลายอย่างแต่บ่อิ่มนี่ล่ะ เนี่ย ทำยังไง โอ๊ะ โอ๊ะ ตำน้ำมันสามจบก่อน เอ๊ะ ผักบ่ ผักใหญ่ อ่ะ มันสิจานคือบ่จาน เผ็ด เผ็ด เผ็ดจนว่าเจ็บโหนกแก้มเนาะ ก็เบิ่งจังหวะให้พริกนะ อันว่าเผ็ดได้ไหม อันเผ็ดอันนี้ เอาบ่น่ะ เผ็ดตัวเผ็ด อันนี้บ่เผ็ด อ่ะ อีหล่าแกะเบิ่ง ป้าแกะบ่ได้เด้ กินน้ำก็สิกินหยังเนาะ เผ็ดคัก มันก็บ่ได้ ยังบ่ทันได้สุก ไหนเบิ่ง เบิ่ง เออ อ๋อ แกะเนี่ย สดไวๆ นี่ น่ะ เหี่ยวไปไหน วิ่ง มันสิเมียงหอยจูบแล้วพี่น้องเอ้ย หอยจูบก็มีแต่แดงหอยแครง จูบก็บ่มาขาย แม่ บอกแค่นี้ล่ะ บอกบ่ได้ ต้มเผ็ด ต้มแซ่บ ต้มเผ็ด นั่งรถเที่ยวดีๆ เลยว่ะ มันโดนไปเที่ยวดีๆ มันยังกินข้างๆ เผ็ด เห็นบ่ ไม่ตลกเลย ไม่ใช่จุกมุก เผ็ดแฮงบ่สาว เผ็ดจนวิ่นหรอก รู้เรื่องบ่ลูก ฮะ เผ็ด เผ็ดเหรอ ข้าวโอ๊ต เดี๋ยวนี้กำลังสิทยอยอิ่มกันแล้วเด้อจ้า ขอฝากทุกคน ขอฝากขอบคุณแม่สินกินแซ่บด้วยจ้าเด้อกับโจแชนแนล รักน้อยๆ แต่ขอให้รักนานๆ นะคะ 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 รักค่ะ ปะ ยาย แม่สินกินแซ่บยังบ่ทันได้อิ่มเลยค่ะเด้อ ปะ ป้าว่าหยังล่ะ เอาก็เว้าแบบโตน่ะ บ่ โอ้ ป้าไม่ก็มากินนี่นำยายสินกินแซ่บมื้อนี้ก็แซ่บแซ่บเด้อค่ะเด้อ อิ่มยัง กำลังอิ่มจ้า ขอบคุณหลายๆ เด้อจ้าเด้อ ที่ติดตามมาตลอด จ้า ขอบคุณค่ะ จ้า สวัสดีจ้า ป้า สวัสดีจ้า